লন্ডন প্রবাসী মৃত নূর মিয়া চৌধুরীর পাঁচ ছেলে, তারা লন্ডন প্রবাস আছলা। তো তারার প্রায় 300 কিয়ার জাগা আছে যৌথ। তো যৌথ সম্পত্তি তারা পাঁচ ভাই আছলা। যখন নূর মিয়া চৌধুরী মারা গেছইন, তারা পাঁচ ভাইর পরামর্শে মৃত শাহনেওয়াজ চৌধুরীরে তারা দায়িত্ব দিছলা যে তারার জাগা সম্পত্তি দেখিয়া শুনিয়া রাখতা। তারপর থাকি মনে করো শাহনেওয়াজ চৌধুরীরে দেখিয়া রাখছিলা। গত 6/10/2023 সালো শাহনেওয়াজ চৌধুরী মারা যাওয়ায় তার স্ত্রী সুহেনা চৌধুরী বিভিন্ন খাতে তারার যে সহায় সম্পত্তি বিভিন্ন মানে মানুষ দেখিয়া দেখিয়া সন্ত্রাসী, গুন্ডা, খলিল চৌধুরী, লুবন চৌধুরী, সাতির মিয়া, ওলা কিছু মানুষ আছে যারা জুলুমকারী, এলাকাত জুলুম করে, সন্ত্রাসী করে, গায়ের বল দেখায়। ও তারার কাছে লিজ দিছইন যাতে মহিলা তারারে দিয়া, তারার মাধ্যমে মহিলা ব্যক্তিগতভাবে এই জাগার সহায় সম্পত্তি ব্যক্তিগতভাবে ভোগ করতে পারে। এই যা লিজর বিভিন্ন মনে করউক্কা, নয়টা পুকুর আছে, নয়টা পুকুরর মহিলা একবার মাছ মারিয়া খাইছইন 11 লক্ষ টেকা জোরপূর্বক। একটা ডোর আছে, আমরা লেক কই আর কিতাগুলা, ওগুলা মনে করউক্কা মহিলা জোরপূর্বক দখল করিয়া খাইছইন 11 লক্ষ টেকা। মহিলায় মৌখিকভাবে মানুষরে লিজ দিলা, কিন্তু লন্ডন প্রবাসী যারা প্রকৃত মালিক তারা এগুলা জানইন না। তানর হাজব্যান্ড মারা যাওয়ায় তাইন ও কর্মকাণ্ডগুলা কররা। এরপর থাকি মনে করউক্কা আমি ম্যানেজার প্লাস ও কেয়ারটেকার, তানর আফাত চৌধুরী, আমরা ওগুলা বাধা প্রদান করায় তারা আমরারে বিভিন্ন ধরনের হুমকি ধামকি প্রদান করছে, বরঞ্চ ওগুলাও কইছে যে আমরারে মারিয়া লাশ গুম করিলিব, ও ইলিয়াস আলীর মতো মারিয়া আমরারে পাত্থর বান্ধিয়া নদীর মাঝে ডুবাইলিব, ওগুলাও কইছইন আমরারে, বুঝছইন নি? তো ওই হিসাবে এর মাঝে মিথ্যা মামলা দিছইন, মহিলা মাছ মারিয়া খাইছইন, বিভিন্ন জাগার মাছ মারিয়া খাইয়া মিথ্যা মামলা দিছইন আফাত চৌধুরী, এনামুল, তারার ভাই ভাতিজাইন্তর নামে। কিন্তু মহিলা যেন মাছ মারিয়া খাইছইন, ওগুলার সঠিক তথ্য, সাক্ষী প্রমাণ সব কিছু আছে। যারার কাছে মহিলা নিয়া মাছ বেচিছইন, খাইছইন, টেকা খাইছইন 11 লক্ষ টেকা, তারাও সাক্ষী আছইন যে মহিলা এগুলা করছইন, কিন্তু মিথ্যা মামলা দিছইন তারার বিরুদ্ধে, মানে তারারে মিথ্যা মামলা তারাইছইন মহিলা। এখন আমরা আপনারার কাছে এসে আমরার কর্মকাণ্ড, আমরার যে দায়িত্ব আমরা সঠিকভাবে পালন করতাম পারাম না, আপনারা বিভিন্ন ধরনের হুমকি ধামকি দিরা, বিভিন্ন মিথ্যা মামলাত আমরারে জড়িত কররা। ও হিসাবে আপনারার মাধ্যমে আমরা সঠিক বিচার চাই, মহিলার দৃষ্টান্তমূলক আপনার শাস্তি চাইরাম। যেহেতু দায়িত্বে আছি, তারা তো লন্ডন থাকি কেন সংবাদ সম্মেলন আপনারার লগে বইয়া মাততে পারতা না, সঠিক তথ্য আপনারারে দিতা পারতা না, যেহেতু তারা লন্ডন আছইন। আর ঘটনার মূল ফেস কররাম তো আমরা, আর তারা এখান থাকি মনে করউক্কা দেখের। ওই হিসাবে আমরা যদি করাইছইন, তারাও আমরার লগে আছইন, সমর্থনে আছইন, তারার লগে আপনারা মাততা পারবা। সব, মানে, তারা সব সমর্থন আমরার লগে আছইন, তারার অনুমতি লইয়াও, তারার পারমিশন লইয়া, মতামত লইয়াও আমরা আপনারার লগে বইছি। আরেকটা জিনিস আপনারারে জানাইতাম চাইরাম, বর্তমান যারা প্রকৃত মালিক লন্ডন প্রবাসী আছইন, তারা অনেক সদয় এবং ভালো মানুষ। তারার মাধ্যমে, তারারও বাগানবাড়ি, তারারও প্রজেক্টর মাধ্যমে অনেক ফ্যামিলি, প্রায় 20 থেকে 25টা ফ্যামিলি এখান থাকি নির্বাহ, মানে, জিও করে, জীবিকা নির্বাহ করে আর কি, তো নির্বাহ করে। ওই হিসাবে তারপর থাকি তারার গ্রামর অনেক দরিদ্র অসুস্থ মানুষেরও তারা চিকিৎসা করে। এগুলা আপনারা প্রুফ চাইলে আমরা প্রুফ ডকুমেন্ট সহ দিতাম পারবো, কিন্তু সুহেনা চৌধুরীর লাগি এখন তারা ওগুলাও তারা আগবাড়াইতা পাররা না। তো তারার আপনারার কাছে আবেদন, তারা যাতে প্রকৃত সঠিক বিচার চায় আর তারা সহায় সম্পত্তি যাতে আপনার দখলমুক্ত করতে পারে, আপনারার মাধ্যমে তারার ওগু, মানে, আপনারার কাছে আবেদন করছইন আর কি। ঘটনা অইছে গিয়া জগন্নাথপুর থানার রানীগঞ্জ ইউনিয়নর কুবাজপুর গ্রামো। আমার নাম মোহাম্মদ ইউসুফ আহমেদ, আমি মৃত নূর মিয়া চৌধুরীর সহায় সম্পত্তির তারা আপনার ম্যানেজার।